హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన ఆనిముత్యాలు. నేను తెలంగాణలో ఉన్న వాటర్ ఫాల్స్ కొన్ని చూపిస్తానండి. ఈ మధ్య దసరా ఫెస్టివల్స్ వచ్చినప్పుడు మేము వెకేషన్కి వెళ్ళాము. సో ఆ టైంలో మేము ఒక 3 days ట్రిప్ వేసాము. సో ఆ వాటర్ ఫాల్స్ ఏవో మీకు ఇప్పుడు చూపిస్తానండి ఈ వీడియోలో. ఇప్పుడు మేము కుంతాల వాటర్ ఫాల్స్కి వెళ్తున్నామండి. ఆన్ ది వేలో ఉన్నాము. బై కార్ కాబట్టి ఈజీగా వెళ్ళిపోవచ్చండి. ఫస్ట్ కుంతాల వాటర్ ఫాల్స్ వెళ్ళామండి. తర్వాత పొచ్చేరా, నెక్స్ట్ వచ్చి కనకదుర్గ వాటర్ ఫాల్స్ అని అంటారండి. సో ఫస్ట్ మనం కుంతాల వాటర్ ఫాల్స్కి వెళ్దాం. చాలా గ్రీనరీగా ఉందండి. వింటర్ సీజన్ కదా టైము, చాలా బాగుంది చూడడానికి కూడా. ఆ ట్రీస్ అవి చాలా బాగుందండి చూడటానికి వ్యూ. సో అందుకని నేను కొంచెం రికార్డింగ్ ఎక్కువే పెట్టాను. వచ్చేసామండి కుంతాల వాటర్ ఫాల్స్కి. యాక్చువల్గా ఇది 500 steps ఉంటాయి అంటండి. సో అవి దిగడానికి ఈజీగానే ఉంది మాకు. సో యాంగ్జైటీలో దిగేసాము. ఎక్కేటప్పుడు మాకు చుక్కలు కనిపించాయి, బట్ ఓకే. కొంచెం కొంచెంగా స్టెప్స్ ఎక్కుకుంటూ ఆగుకుంటూ మెల్లిగా పైకి ఎక్కాము. ఎక్కేటప్పుడు ఇక్కడ ఎంటర్ అయ్యే ముందు ఒక చిన్న టెంపుల్ ఉందండి, శివుడిది. నందీశ్వరుడు ఉన్నాడు, చిన్నగా ఉంది. మీకు చూపిస్తాను లోపల ఒకసారి. చూడండి ఫ్రెండ్స్, సో ఇప్పుడు వాటర్ కొంచెం తక్కువగానే ఉంది ఫ్లోటింగ్. మామూలుగా అయితే ఇక్కడ ఇనుప రాడ్స్ పెట్టారు కదండి, ఫెన్సింగ్ వరకు మనకి వాటర్ అనేది వచ్చేస్తుందంటండి, వాటర్ ఫ్లోటింగ్ ఎక్కువ ఉంటే. సో ఎక్కడికక్కడ బ్యానర్లతో డేంజర్ డేంజర్ అని పెట్టారు. సో మనం కేర్ఫుల్గా ఉండాలి ఆ టైంలో. బట్ వాటర్ లేవు కాబట్టి మేము లోపలికి వెళ్ళిపోయాము. చూస్తున్నారు కదండి, చాలా బాగుంది. ఎక్కడికక్కడ బ్యానర్లు అవన్నీ పెట్టుంచారు, చాలా కేర్ఫుల్గా ఉండాలి అని. అక్కడ ఒక మనిషి కూడా మెన్షన్ చేస్తున్నారు, సెక్యూరిటీ గార్డ్ అనే వాళ్ళు ఉన్నారు అక్కడ. లోపలికి వాటర్లోకి వెళ్ళొద్దు అని మైక్లో అనౌన్స్ చేస్తూ ఉన్నారు. దగ్గరికి వెళ్ళి తీసామండి. చూడండి వ్యూ చాలా బాగుంది. వచ్చేవాళ్ళు కూడా చాలామంది పిక్నిక్ లాగా వస్తున్నారండి. ఇప్పుడు మనం వనభోజనాలకు ఎలా వెళ్తున్నామో అట్లా వచ్చేవాళ్ళు వస్తున్నారు. సో క్యారేజెస్ అట్లా బాక్సెస్ తెచ్చుకుంటున్నారు, అక్కడ టైం స్పెండ్ చేసి వెళ్తున్నారు. చూపిస్తా తర్వాత మీకు. ఇదంతా వాటర్ ఫ్లోటింగ్ ఎక్కువ ఉంటే ఇదంతా నిండిపోతుందంటండి. ఇప్పుడు మనకి చూసుకోవడానికి చాలా బాగుంది. బాగా నచ్చిందండి. యాక్సిడెంట్లో వెళ్ళిపోయాము అలా. ఎక్కేటప్పుడే కొంచెం కష్టం అనిపించింది, బట్ ఓకే. వ్యూ చూస్తున్నారు కదండి, చాలా బాగుంది. ఇక్కడ చెట్టు కింద కూర్చున్నారు కదండి. సో వాళ్ళందరూ అలా వచ్చిన వాళ్ళే వనభోజనాల్లాగా అట్లా వచ్చిన క్యారేజెస్ అలా తెచ్చుకున్నారు. ఫ్యామిలీతో వచ్చినట్టున్నారు, అందరూ టైం స్పెండ్ చేశారు వాళ్ళు అక్కడ.
వచ్చి పైన కొంచెం స్టెప్స్ ఎక్కాక హాఫ్ స్టెప్స్ ఎక్కాక రెస్ట్ తీసుకోవడానికి ఒక షెల్టర్ లాగా పెట్టారండి. సో ఇక్కడ నుంచి కూడా మనకి వాటర్ ఫాల్స్ వ్యూ అనేది కనిపిస్తుంది, చూస్తున్నారు కదా. కింద దాకా వెళ్ళలేని వాళ్ళకి, పెద్దవాళ్ళకి ఇది యూస్ఫుల్గా ఉంటుందండి చెప్పాలంటే. ఇక్కడ నుంచి ఇక్కడ షార్ట్ కట్లో కనిపిస్తుంది. ఇది పైన హిల్స్ కొండ మీద నుంచి వస్తున్నాయండి. యాక్చువల్గా ఫాల్స్ ఇది కాదు, నేను పైన నుంచి తీసాను. చూడండి అక్కడ నుంచి మనకి కిందకి వాటర్ ఫాల్స్ పడుతున్నాయి. చూపిస్తాను ఇంకొకసారి. ఇక్కడ నుంచి చూడండి పడుతున్నాయి. ఇది వచ్చి మినీ వాటర్ ఫాల్స్ అని దారి ఉందండి ఇటు పక్కన, నేను చూపిస్తాను. ఇక వస్తున్నాను ఇప్పుడు. నేను చూపించాను కదా, అది వాటర్ ఫాల్స్ అని, మినీ వాటర్ ఫాల్స్ అని పెట్టారు అక్కడ. సో ఆ హిల్స్ మీద నుంచి మనకు వాటర్ ఫాల్స్ ఇంకొంచెం కిందకి పడుతున్నాయి. ఒక 10 feet డిస్టెన్స్లో మనకు వాటర్ ఫాల్స్ పడుతున్నాయి. ఇది వచ్చి పొచేరా వాటర్ ఫాల్స్ అండి. పొచేరా చాలా టెన్షన్ పడ్డాము తెలియక, బట్ అది చూడగానే చాలా దగ్గరగా ఉంది వ్యూ పాయింట్ అనేది. సో మేము చాలా సర్ప్రైజ్ అయ్యాము పొచేరా దగ్గర మాత్రం. అసలు వాటర్ మాత్రం చాలా ఫోర్స్గా పడుతున్నాయండి. అసలు చాలా బాగుంది మాకైతే చూడడానికి. బాగా ఎంజాయ్ చేసాం మేము ఆ టైంలో. పైనుంచి అలా వాటర్ ఫ్లోటింగ్ అనేది చాలా బాగుంది చూడడానికి. నేను చెప్పాలంటే వాటర్ ఫాల్స్ అనేవి ఎప్పుడు రియల్గా చూడలేదు. సో ఇదే ఫస్ట్ టైం కుంతాల ఈ పొచేరా చూడటమే. ఇది ఒకటి బావి అంటారు కదండి, సో అలా ఉంది. ఇదంతా చుట్టూ రౌండ్గా సర్కిల్ లాగా ఆ వాటర్ వచ్చి అక్కడ ఉంటున్నాయి, స్టోర్ అవుతూ ఉన్నాయి. సో మేబీ అది ఎప్పుడో ఎవరో తవ్వుంటారేమో తెలియలేదు, అలాగే ఉందో తెలియదు కదండి. స్టోర్ అవుతున్నాయి వాటర్ మాత్రం అక్కడ. చాలా ఫ్లోటింగ్ ఉందండి, ఏమో స్పీడ్గా పడుతున్నాయి అసలు. ఇటు పక్కన చిన్న వాటర్ ఫాల్ ఉందండి, అక్కడ చేసేవాళ్ళు స్నానాలు కూడా చేస్తున్నారు. వ్యూ మాత్రం చాలా బాగుందండి. మేమైతే హాలిడేస్లో చాలా బాగా ఎంజాయ్ చేసాము. ఇది వచ్చి పక్కనే ఒక చిన్న పార్క్ లాగా ఉందండి పొచేరా పక్కనే, చూపిస్తాను ఒకసారి. వీళ్ళు వనదేవతలాగా ఏదో టూరిజం ప్లేస్ లాగా పెట్టినట్టున్నారు పార్క్ అనేది. ఎవరో రెస్ట్ తీసుకుంటున్నారు అక్కడ. చూడండి వాటర్ ఫాల్స్ ఇక్కడ నుంచి కూడా మనకు కనిపిస్తుంది. మనం ఎంత కష్టపడి వెళ్ళినా వాటర్ ఫాల్స్ చూడగానే ఆ థ్రిల్కి, యాంగ్జైటీకి మనం స్ట్రెస్ అనేది మర్చిపోతామండి. చాలా బాగుంది. కుంతాలకి కొంచెం స్టెప్స్ మనం దిగి ఎక్కేపాటికి కొంచెం ఆయాస పడతాం, బట్ పొచేరా ఓకే. ఇది వచ్చి కనకదుర్గ వాటర్ ఫాల్స్ అండి. యాక్చువల్గా దీనికి రోడ్డు కూడా లేదు, మేము బై మ్యాప్ గూగుల్ ద్వారా వెళ్ళాము. 500 meters వరకే మనం నడిచి వెళ్ళాలి. తర్వాత గూగుల్ మ్యాప్లో కూడా అది అడ్రస్ లేదు. కార్ మేము అక్కడ పార్క్ చేసి 500 meters నడిచి వచ్చాము. సో ఆ సౌండ్కి వచ్చాము మేము తెలిసి, అయితే అసలు అది మ్యాప్లో కూడా లేదండి. దీన్ని వచ్చి ఒక కనకదుర్గ వాటర్ ఫాల్స్ అంటారు. చాలా బాగుందండి ఇది కూడా చూడడానికి. కష్టము, రోడ్ కూడా లేదండి, బై వాక్ వచ్చాము మేము ఒక 500 meters. కానీ చూసాక చాలా థ్రిల్ అనిపించింది. ఫ్లోటింగ్ బాగా పడుతూ ఉంది. యాక్చువల్గా చెప్పాలంటే ఇది ఫస్ట్ నుంచి కనకదుర్గ వాటర్ ఫాల్స్ అనేది, కనకదుర్గ వాటర్ ఫాల్స్ పొచేరా అండ్ కుంతాల పడుతుందండి. సో అట్లా వస్తుంది. ఇది వచ్చి మనకి శ్రీరామ్ సాగర్ ప్రాజెక్ట్ అండి. ఇది కూడా వచ్చి మనకి నిర్మల్ డిస్ట్రిక్ట్లో ఉందండి శ్రీరామ్ సాగర్ ప్రాజెక్టు.
సో పైకి అలో చేయలేదు, ఎవరిని అలో చేయరంటండి. సో మేము కింద రోడ్డు ఉంటే వచ్చాము. సో అందరు విజిటర్స్ వచ్చి ఇక్కడే చూస్తారంట. ఇది చూపించేది డ్యామ్ అండి, శ్రీరామసాగర్ డ్యామ్. అది చాలా పెద్దగా ఉంది, వాటర్ లేవు ప్రజెంట్ అయితే. చూస్తున్నాం కదా, ఇటు వచ్చి ఇదంతా లెఫ్ట్ సైడ్ అంతా మనకి ఇరిగేషన్ డిపార్ట్మెంట్ ఆఫీసర్స్ వాళ్ళకి హౌసెస్ అవన్నీ అక్కడే అలర్ట్ చేసినట్టున్నారండి. ఆ హౌసెస్ ఉన్నాయి అక్కడ, ఇవన్నీ వాళ్ళ హౌసెస్ ఉంటాయండి సైడ్. ఇది ఒక చిన్న కాలువ అండి, ఆ ఊర్లో వాళ్ళకి మేబీ కాలువ అయి ఉంటుంది. ఇటు పక్కన రోడ్డు ఉంది. ప్రజెంట్ అయితే వాటర్ ఏమీ లేదండి. ఇది కూడా మేము అదే రోజు చూసామండి. కార్ కాబట్టి ఇవన్నీ చూడడానికి యూజ్ అవుతుంది. బస్సెస్ అయితే కొంచెం కష్టమైనది, ఒక 2 days అయినా పడుతుంది. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్. మన ఆనిముత్యాలు రెగ్యులర్ అప్డేట్స్ కోసం ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ అవర్ ఛానల్.